สวัสดีค่ะ สวัสดีจ้ะพี่น้องป้องปาย มื้อนี้ยายพรพามาเลาะแถวอุปลันด์วาสบี แถวใกล้ๆ สตอกโฮล์มพี่น้อง ขับรถจากบ้านยายพรมาก็ประมาณ 40 นาทีอยู่เด้ คุณชายเพิ่นมาตัดแว่นตา เพิ่นห้างใกล้ๆ บ้านก็บ่ไปเด้เดี๋ยวนี้ มันอยากขับรถไกลก็ยังว่า มาตั้งไกล นัดเพิ่นบุ๊กเวลา 11 โมง เดินหาร้านนะคะ ร้านแว่นก็หลายร้านอยู่นะในนี้ ห้างบ่ใหญ่คือบ้านเฮาดอกพี่น้อง ห้างนิดหน่อย แค่สองชั้น โอ้ย โคมไฟเขาเจ้าคืองามแท้แหม สวย นี่ก็ร้านแว่นคือกัน แต่เพิ่นนั่นจองอีกร้านหนึ่ง โอ้ บุ๊กอีกร้านหนึ่ง พุ้น อันสีอันเขียวๆ นั่นพี่น้อง โอ้ย ร้านนี้คือลดราคาหลายแท้ 50 ถึง 75 เปอร์เซ็นต์ ของเด็กน้อยเด้ นี่หม่องนั่ง หม่องนั่งเล่นพี่น้อง ให้คนมาย่างนะนั่งเล่นแถวนี้ โอ้ย ห้างบ่ใหญ่ดอก ห้างน้อยๆ พี่น้องเอ้ย เป็นคลองเดียวนี่ล่ะ นี่นะ สองฝั่งแค่นี้เนี่ย เนี่ย เดี๋ยวยายพรเข้าไปเบิ่ง แว่นตามีหลายแบบนะคะ มีหลายราคาให้เลือกพี่น้อง ราคาอันที่โชว์ไว้อยู่นี่คือราคากรอบมันเนาะ บ่แม่นราคาเบิดแว่นเด้ ราคากรอบแว่น มีราคาหลาย ตั้งแต่ 700 ขึ้นถึงโน่นละ พันสองสามพันพุ้นแหม อันนี้ค่ะเนี่ย ฝั่งนี่เป็นของผู้หญิง สวยๆ เนี่ย ราคาเกือบ 2,000 โอ้ 2,000 โครนนะคะ ไม่ใช่ 2,000 บาท โอ้ยเนาะ ยายพรตัดมาโดนแล้ว ยายพรก็บ่ค่อยได้ใส่พี่น้องเอ้ย สายตาเฮาก็คือดีอยู่น่ะแหม แต่มันเอียงมั้ง เนี่ย คุณชายก็มารับแล้วนะคะ ตัดเสร็จ วัดเสร็จแล้วก็มารับแว่นค่ะ วันนี้มารับแว่นพี่น้องจ้า ก็จ่ายไป 3,800 โครนนะคะ เงินบ้านเฮาเป็นเท่าใดล่ะ หมื่นกว่าบ่ ประมาณนั้นล่ะมั้ง หมื่น เกือบ 20,000 นะ ประมาณนั้นบ่ นี่ค่ะ มีหลายแบบให้เลือกนะคะ ราคาพันกว่า โอ้ ไปแล้วพี่น้อง ไปแล้ว ได้แว่นแล้ว เมือแล้วเด้บาดนี้ กลับบ้านแล้วจ้า ขอบคุณนะที่เข้ามารับชมนะคะ ขอบคุณเพื่อนๆ ที่เข้ามารับชมเด้อจ้า ยายพรนี่คลิปสั้นๆ นี่ละ มาให้เบิ่ง ไว้พ้อกันใหม่คลิปหน้าจ้า สวัสดีจ้า